師父啊，背面八戒前一巡三段路啊。 好，就命佢前去。 恁樣好，恁樣好。八戒，八戒啊！ 好了，𠊎有聽著了。八戒，為師就命你前去巡三段路囉。 師父啊，𠊎無愛去啊。 為何你無愛去呢？ 𠊎愛保護師父你啊！ 二師兄，莫非你驚妖怪啊？ 麼个𠊎驚妖怪？𠊎哪有驚妖怪？係妖怪驚𠊎老豬正著啊！ 該恁樣你就煞煞好去囉。 去就去嘛，請人食瓜仔，小意思。𠊎來去，𠊎來去。這猴頭啊，刁故意搣煞𠊎。八戒啊，愛說你妖怪啊！哼！𠊎來去哦！𠊎一路哦，行啊來喲，𠊎就一路望啊，有近有啊去喲，有心啊講哦。不見哦，妖啊怪哦，𠊎就不見人啊，猴頭會啊，𠊎喲，較緊啊，衝啊！哪位有妖怪？哪位有妖怪？根本無妖怪嘛！笑死人！𠊎老祖孫三，太太平平，無妖無精啊！害𠊎老祖啊，喊到腳骨啊，恁酸軟个都。看前面啊，有個大石頭，𠊎啊，都去睡一覺無？哎呀，趕緊轉去白骨洞，摎白骨夫人見禮。个飛禽走獸，都已經分𠊎食淨淨。聞聽該同是大唐仙人唐三藏，乃是金蟬子投胎。𠊎若能食了厥个肉，𠊎就再也毋驚自家會魂飛魄散啊！ 係啊，係啊，這可是千載難逢个好機會，你不可錯過了。若係你得著唐僧，為娘𠊎个功勞，你是毋好忘記啊！ 仰會毋記得母親你呢？你就像係𠊎个再生父母，分𠊎重新做人。雖然這血肉之體只能不斷維持，不過， 不過麼个啊？𠊎這若係食了唐僧肉，這个肉身會永遠存在。𠊎食了，就能長生不老啊！ 是。母親放心，無論如何，𠊎都毋會分佢對𠊎个手中逃走个。你若是想來得長生，且去荆州來傳書言，今日若得來唐僧肉，便能長生來顯奇能，小妖過來。該唐僧師徒四人今在何處啊？ 羊兒飛，東來和尚樹下眠，龍騎羽扇在橋邊，定係八戒來開路，留有唐僧在後面。 食得唐僧一塊肉，長生不老得永壽。 繼母，不過佢身邊有三昧雲圖，法力無邊，係唐僧个大弟子，百年實修孫悟空。 係啊，𠊎也有聽聞，該當多个遊仙洞府分佢所破，你不可不放棄啊！ 此事若論法力，𠊎這毋係猴頭个對手。 難道就恁樣罷了不成？罷了不成？罷了不成啊！ 𠊎勸你，只能自取，不可強奪啊！ 且慢！白猴面前難下手，時刻不離唐僧手啊！有了，且看𠊎！山圖考實講實个啊，定愛唐僧下邊手啊！白猴上天提前發無邊，只愛𠊎討佢來討唐僧，不管七更來四天地。只愛唐僧素面面啊！辦呢？喂，莫嚇人啊，莫嚇人！人嚇人會嚇死人呢！欸，仰會無人啊？青天白日，𠊎老朱啊，顧該發夢啊！八戒，你實在大意。有了。一變二變，當場出現。我打會死，𠊎打會死啊！啊！送你好運啊！會走忒去。啊，時間不早了，哎呀，𠊎趕遽轉去哦。不對，不對，該恁樣啊，該師傅若問起來，𠊎愛仰般講呢？有了，𠊎啊，就講罷了，你瞞騙𠊎師傅，著著著著著著。也不對哦。也當練猴了，當精个當哦。來啊，𠊎來排練一下。參見師傅。轉來咧，八戒，今晡日巡山開路，前面係麼个山？前面係石頭山，石頭山有個石頭洞。聽𠊎師傅啊，一定會問𠊎，妖怪有妖怪無啊？𠊎老朱講，妖怪盡多啊！毋過看著𠊎老朱啊，嚇就嚇死咧！一個係𠊎豬爺爺，兩個係𠊎豬阿公。妖怪啊，請𠊎食酒宴，還打白銀送𠊎下山啊！照恁樣講啊，佢兜啊，一定會相信啊！來去哦！山中有怪，有一仙，有一仙。師傅面前把頭跨，把頭跨。八戒做事實在差，實在差，師傅還面前講話，講啊話。𠊎過去演若金內袋啊！師傅啊。 悟空。 送來了。 師傅啊，𠊎轉來咧。 八戒都轉來了，該巡山巡得仰般形哦？ 𠊎老豬啊，早早就巡好了啊。 該頭前係麼个山呢？ 師傅啊，前面有個 石頭山， 石頭山有個 石頭洞。 𠊎無講，你仰全就知啊？ 八戒，𠊎來代你講吧。師傅，你看等哦。師傅啊，你問𠊎有妖怪無？𠊎就講妖怪係盡多哦，毋過看著𠊎老豬啊，一個喊𠊎豬爺爺，兩個喊𠊎豬阿公。妖怪準備酒宴請𠊎食，還逐擺送𠊎下山。師傅，你看，八戒講花了騙你啊！ 啊？師傅啊，該海龍王出水，水光定定啊！你講𠊎老豬無巡山，你有何證據啊？ 八戒，你都係睡目个時節，係毋係有膨蟲搶你啊？ 你仰會知啊？ 因為這膨蟲啊，係𠊎毫毛變化。 啊，原來就係你啊！哎呀，啊，河壩跑馬壞忒咧！ 八戒，到這下你還有麼个話好講啊？ 事情啊，已經擺在眼前，𠊎無話好講咧。 八戒啊，下二擺啊，毋好講花了，師兄啊，𠊎代你講情吧。 哼，還冤枉哦！好人係佢啊，壞人啊，乜係佢啊！ 師傅啊，看在徒兒个面子上，饒過八戒吧。好吧，這擺就看在你大師兄个份上，饒你一次囉。悟空，不知此山愛如何得過啊？ 哎喲，師傅啊，心事少一點，無點心啊！𠊎老豬啊，枵到啊，香香肚皮打背囊咧。 師傅啊，你就在此休息片刻，待徒兒前去巡山，順續摘了仙桃野果，分你兜充飢。悟空，你在看麼个啊？師傅，待徒兒離去，你毋好亂走，喏，喏，喏！你兜坐在地方，見人不能問，見食不能食，待徒兒回來一同趕路。麼鬼麼怪啊！全係厥个毛病啊！ 來去呀！哎喲，啊，等來還係堵哦。那。